కాలు లాగేది మీకు? ఈ కాలు కదా. సో ఇక్కడ నుంచి ఈ డిస్క్ మధ్యన ఈ నరం ఉంటది కదా, ఇది సయాటిక నరం అంటారు. ఓకే, ఈ రెండింటి మధ్యన ఒత్తిడి జరిగి బాగా ఈ సయాటిక నరాన్ని ఒత్తుతుంది. ఇది ఒత్తడం వల్ల ఇదంతా కాలంతా లాగుతూ ఉంది. సో ప్రెషర్ అనేది పూర్తిగా ఇటు కింది వైపుకి వస్తుంది, ఇటు సైడ్ కి వస్తుంది ప్రెషర్ అనేది. సో నేనేం చేస్తానంటే ఇది పై డైరెక్షన్ కి, ఇది కింది డైరెక్షన్ కి ఇటు ఒత్తిడి జరుగుతుంది కదా. సో దీన్ని పైకి అంటాను అడ్జస్ట్మెంట్, ఇది కిందికి ప్రెస్ చేస్తాను. ఇలా చేయడం వల్ల మనకు ఆటోమేటిక్ గా ఒత్తిడి అనేది దీనిపైన పడదు, కాలు అనేది లాగడం తగ్గుతుంది. ఓకేనా? అందులో